獻上感恩，在至高之處，我舉手敬拜，天使天軍同聲讚美耶穌，最大的榮耀都歸於你。在至高之處，我獻上感恩，在至高之處，我舉手敬拜，天使天軍同聲讚美耶穌，最大的榮耀都歸於你。在至高之處，榮耀歸於神，在地上平安歸於他所喜悅的人。哈利路亞，哈利路亞，你配得最大的榮耀。在至高之處，我獻上感恩，在至高之處，我舉手敬拜，天使天軍同聲讚美耶穌，最大的榮耀都歸於你，最大的榮耀都歸於你，最大的榮耀都歸於你。在至高之處，榮耀歸於神，在地上平安歸於他所喜悅的人。哈利路亞，哈利路亞，你配得最大的榮耀。哈利路亞，哈利路亞，你配得最大的榮耀。你說，當全心呼求，聆聽你聲音，大能彰顯在我的生命裡。尋求必尋見，祈求必應許，看顧我一切。你說，當全心呼求，聆聽你聲音，大能彰顯在我的生命裡。尋求必尋見，祈求必應許，看顧我一切。讓我尋見你，更多認識你。我主，我的神，更多親近你。心裡，一生跟隨你，活出你心意。我再次來降服在你面前，我停留在這一刻，接近你。我再次來降服在你面前，我停留在這一刻，接近你，讓我尋見你，更多認識你。我主，我的神，更多親近你，充滿我生命，醫治我心靈，一生跟隨你，活出你心意。讓我尋見你，更多貼近你。我主，我的神，更多來愛你，充滿我生命，醫治我心靈，一生相信主耶穌，今下就來做神蹟分自家。哈利路亞，哈利路亞。哦，主耶穌上帝，你有至大呀，哦，耶穌上帝， 耶穌上帝，你係𠊎个救主，𠊎有至大呀，能力。上帝，單單名。𠊎敬拜你，上帝，𠊎來到若面前，到永遠个上帝，單單名。𠊎敬拜你，上帝，𠊎手擎起來分你，到永遠个上帝，單單名。𠊎敬拜你，上帝，𠊎來到若面前，到永遠个上帝，單單名。到永遠个上帝，單單名。到永遠个上帝，單單名。一切个感恩，一切个榮耀，送分上帝，在耶穌基督名。今當晝𠊎兜有一帶个心，謙卑个心，來到若个面前，因為𠊎兜知，𠊎兜若僕人、僕工，都係無本事做麼个東西，但係有聖靈分𠊎兜能力，有聖靈膏抹𠊎兜儕，好傳出上帝个愛，好傳出上帝个神蹟。今當晝，𠊎兜儕相信主耶穌做恁大个事情，有神蹟發生，有最好个恩典，分攏總𠊎兜儕求你个，攏總𠊎兜儕需要个。天父，你來做若个節目，主耶穌，你來做若个節目，來做若个神蹟，分𠊎兜儕好得到有病痛个，得到身體健康。 阿們。 暫時這下這个讚美个歌讚美上帝，神蹟都發生了。 阿們。 暫時若僕人个講个話，神蹟發生。 阿們。 有你得到身體健康。 阿們。 感謝你，主耶穌。膏抹攏總𠊎兜若个子女，膏抹𠊎兜儕啊，裡背所跈个，屋下跈个，開刀轉个，有神蹟。 阿們。 𠊎兜愛好好預備，來接這一段个見證，和若个話語，接了𠊎兜信心增加強，就信心增加強，𠊎兜相信能夠對上帝个神蹟，喺𠊎兜大家生活中。 阿們。 在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們，阿們，大家講阿謝上帝自家有身體健康，有隻心來到這聽這个今當晝个聚會，就係復興聚會。𠊎相信自家來求上帝个恩典，攏總自家需要上帝幫助，自家一切心來求佢恩典，佢做神蹟分自家。但係吂有落話語之時，自家聽一段見證，自家个姊妹，該本日佢得有上帝个神蹟，今下佢講出分佢聽，聽了自家个信心可有增加強。𠊎相信今當晝自家有來，都係上帝个恩典分自家。阿們！哈利路亞！自家來拍手，分這位細妹上來講佢个見證。哈利路亞！請上。呀，請上拍手分佢，因為佢講出一个見證，自家得一个福氣。 呀，𠊎曉今當晝來到這下，semuanya主耶穌，主耶穌樣醫𠊎好，分𠊎个，仰个乜曉，supaya𠊎曉做見證在這下，semua主耶穌分𠊎个神蹟呀，kita haleluya pada Tuhan，哈利路亞，呀，𠊎前13年年前啊，對啊，𠊎失去走𠊎位啊，對啊。𠊎位肚這，𠊎在馬拉加走啊這，𠊎位肚這有發兩隻tumor啊這。Jadi，該tumor一隻都2 senti半，一隻senti半。得該間分藥肚仰查到啊仰咯哈，過了藥肚又檢出來四年哈，四年該tumor，tapi該tumor哈，該藥肚講毋係惡症來哈，屬於良症來了。Tapi得該間人類咯哈，分藥肚仰查到，得該心肝肚哈，點點熝等哈，得該思想肚點熝等，這事會一日過一日，間tetap會盡大，藥肚有甲講𠊎聽啊，一日過一日哈，tetap會盡大啦。Tapi是得該都有主了那哈，得該有甲，毋會搭笑佢那，等佢那，相信那吼，主耶穌能夠醫𠊎好。Karena得該有主耶穌个，有恁能力个主耶穌啊，對啊，曉醫得該好啊，對啊。Jadi日過日，jadi練久對啊，𠊎位對啊，又還恁痛，點點還痛，還點樣發生痛對啊。Jadi𠊎都去落院咯，前4月正20零號，樣形𠊎都落院了。落院都，今日近近咯，4月，但今下正5月哈。這生兩三個禮拜樣形啊，𠊎都落院。係落院都，𠊎个目的，𠊎都愛去照𠊎位哈。這𠊎熝到，𠊎个思想是哈，得該人類思想熝到，該tumor tetap盡大盡大了哈。過了思想，𠊎biasa𠊎位一痛了，𠊎有仰个有接到佢个氣啊了，有sekitar有兩大隻有，𠊎有試到了，兩大隻有。過了時，𠊎仰般好，都落院去了，韶早間愛照了，jadi該一日哈，𠊎都緊禱告哦，𠊎講吼，主耶穌，𠊎相信你啊，對啊，你間恁有能力个主耶穌啊，對啊，恁有能為个主耶穌啊，你主耶穌係di atas這王，di atas王啊，對啊，𠊎相信啊，𠊎个主耶穌對啊，恁有能力啊，對啊，佢間藥肚di atas藥肚个人，啊，對啊，先生di atas先生哈。對啊，haleluya pada Tuhan ya。Tuhan，這个Tuhan ya，恁奇妙个Tuhan啊，對啊，恁dahsyat Tuhan啊。𠊎係一條心相信，jadi該一日啊，𠊎緊禱告，𠊎講主耶穌，𠊎相信啊，對啊。你啊，𠊎間係你个細伙啊，對啊。你tetap啊有看顧𠊎啊，對啊。你毋識放忒𠊎啊，𠊎相信啊，對啊。也有个𠊎相信啊，兄弟姊妹來到這裡啊，有个，大家有个信心啊，對啊。愛相信啊，對啊。無大家主耶穌啊，能夠啊，對啊，分大家神蹟啊，能夠大家病痛啊，佢能夠醫大家好啊，對啊。大家愛相信，愛一條心个相信啊。Jadi𠊎都念經哦，日日都念到暗哦吼，𠊎講主耶穌，𠊎相信啊，𠊎這兩隻tumor啊，對啊，你tetap摎𠊎拆開忒佢啊，你tetap摎𠊎撿忒佢，摎𠊎醒忒佢啊，𠊎相信你啊，對啊。到仰个，該晡暗哦，到暗啊，對啊，有9點樣，padahal𠊎啊睡目恁暗个人，愛這到12點正曉睡目啊。到尾該下9點聽 𠊎目珠會恁澀哈，𠊎都試著目珠恁澀，𠊎都講𠊎老公聽吼，𠊎先睡目啦，佢該還看電視啊這，𠊎都目下，真𠊎都睡落覺啊這，睡落覺時𠊎目下這，𠊎看等這，有個這著jubah putih啊這，恁大恁光个人這，行人來啊，行人來𠊎面前啊，佢無講麼个，佢行前來尖𠊎入門頭啊這，佢來尖𠊎入門頭時啦，佢分佢尖𠊎分佢嚇醒來啊這，𠊎都走醒來啊這，走醒來啦，𠊎都講𠊎老公聽吼，𠊎看著一隻著白袍恁大个人，光光个人來喲來尖𠊎入門頭吼，𠊎講該係麼个吼，佢講該係主耶穌了，佢講吼，主耶穌，該你今日日到暗樣念經，佢講吼，來求，來要求主耶穌吼，來檢查走若个肚目。佢今晡暗佢正來檢若肚目了，佢講你愛相信哈，jadi𠊎都阿們哦，吼，𠊎阿們，乜感謝主哦，𠊎真感謝哦，吼，𠊎有个相信啊，主耶穌有了摎𠊎兜走了啊這。Jadi天光日啊，這大家去走啊，𠊎去走了，走𠊎位了，天光日走到了，對對該兩隻肚目無忒啊。大家感謝主啊這，ini semuanya主个工作啊這，佢敢看𠊎啊這，恁有一個熱心囉哈，愛做佢个工作哈，佢敢毋會分大家囉，樣形渴渴，緊係樣病病痛痛哈，兩班个行，兩班个做佢工作哈。Jadi這，佢看𠊎个愛啊，看𠊎个愛，看𠊎个信心啊這，愛做佢个工作啊這，愛真真啊，一條心啊，愛做佢工作，愛來傳福音分你兜兄弟姊妹聽啊這。Jadi這，佢這，就樣醫𠊎好了這，佢就恁惜大家。Jadi𠊎相信有个佢恁惜大家兄弟姊妹，樣在這哈，樣啊到傳online哈，佢在過啊。今下感謝主，真真感謝上帝，上帝个能力，上帝个愛，醫𠊎好。Jadi𠊎相信啊，主耶穌有个有看顧大家姊妹樣在這个啊，相信啊，感謝主。Jadi今下𠊎个kesaksian到這為止哈，kita serukan haleluya。 哈利路亞！ 感謝耶穌上帝，耶穌上帝恁有能力个，恁有能為个，恁dahsyat个啦，恁奇妙个上帝啦，感謝主耶穌上帝。 阿們。Ya，加一次拍手分自家个上帝耶穌基督，全能个主，無有講無可能對佢，ya，煞有肚，你肚有tumor，佢也不頭10點佮佢檢走，ya，係講主耶穌愛做生事，無有講無可能，攏總有可能。前七八年个哈，𠊎有个識到教一隻番婆人，在自家聖堂用个歇到，在公司山肚个啥，佢个膽不煞，ya，佢查了了，照了了，生理醫院，該公醫院，查了了膽不煞。Jadi剛剛𠊎去佮佢禱告，禱了告之時，佢講佢天光日去照了吧，時間到了吧，𠊎去佢屋禱告。天光日去照，照到，𠊎講𠊎下隻禮拜倒轉來聽佢消息，𠊎每隻禮拜倒轉來聽佢消息，聽到佢消息講佢个膽石無忒了，但係佢毋相信。照到佢還毋相信，講𠊎還愛翻去古井照佢講。哦，係啊，𠊎講啊，係啊，supaya佢清楚，ya，supaya佢清楚，佢乜去古井啊，過了啊，簡單來講啊，古井轉啊，𠊎下隻禮拜你轉你講个對，𠊎也無，𠊎又去也無，問佢，有啊，古井照啊，無了佢啊，拍手分自家个主。主耶穌全能。阿們。透過佢个見證了，佢个家娘4點鐘還翻生，因為主耶穌分佢生。阿們。毋係講這病，係無呢？係講主耶穌愛做分自家，無難，攏總都容易。阿們。哈利路亞！今當晝呢，𠊎都係講了這个，在這个自家个新教養客家屬靈復興个，𠊎講到還有神蹟。阿們。兄弟姊妹相信，還有神蹟。阿們。還有神蹟發生。Asal自家愛來到佢面前。阿們。哈利路亞。因為他們講有神蹟，恁多𠊎看過，自家去禱告，去尋主耶穌，主耶穌醫治佢好。阿們。在聖經肚啊，路加福音17，自家看一段福音，路加福音17:12到19，自家來慢慢來看。路加福音17。17，𠊎撿个17、12節去看，路加17。12節，都係講到，當佢落一个desa，來10隻發癩哥个人醫佢，佢企遠遠毋敢前，因為發癩哥人毋做亂行，發癩哥人毋做近人，發癩哥人屬於垃圾，毋做得變到人，變到佢煞自家變垃圾人。也你佢看聽哦，耶穌落該忒，佢毋會放這个機會，佢慢慢企前呢，毋往前，還有jarak，還有好遠。企前佢講麼个呢？在dari jauh ketika佢看到，佢企前呢，好13節去看。但係這生果樣人有尾有尾吼。13節，恁樣會好忒大。13節恁樣講到，dan佢說耶穌差過𠊎，耶穌治療𠊎，佢遠遠說佢毋敢近前。佢說耶穌差過𠊎，耶穌治療𠊎。這癩哥說10隻，呀，然後係哪，加一節，14。過了耶穌看佢，耶穌看，佢說佢乜看啊，有人說啦，佢乜看。耶穌講麼个？你去分家个祭司看，祭司表示𠊎講乖乖聽，你去分家打理聖堂个牧師看，啊，你講乖乖聽哈，分家牧師看。啊？這間恁奇妙，有無佮𠊎禱告？𠊎說你tolong𠊎治療，𠊎惜𠊎差過𠊎，𠊎發癩哥。你無佮𠊎禱告，喊𠊎去分這个聖堂个，打理聖堂个牧師看。也麼人啊？但係佢無考慮這10隻，這10隻佢聽佢講，你去分个聖堂打理牧師看。看當然佢這行人去10隻，𠊎癩哥，行到去乜分分看到癩哥，係無呢？但係佢毋會知，佢就知，這个機會𠊎毋會放忒，𠊎就知，耶穌講个話，𠊎愛順服。今當晝，自家有个愛順服主耶穌个話。耶穌講：「你來𠊎這，你薄弱个，你渴个，你有問題个，有病痛个，來𠊎這。」耶穌講，耶穌分你開恩惠，耶穌分你得身體健康。佢講，若个信心愛強，信心愛強。阿門。愛順服耶穌个話，愛聽耶穌个話。這10隻癩哥，佢聽耶穌講，你去分家打理聖堂个，安到牧師个去看，看佢乜去咯，行到半路，望到佢个位所，佢看佢个母親一隻，看到會好忒。無禱告聽啊，哈，就罵一句話，你分佢看。無講禱告，你去分个牧師看。半路，10隻，10隻好忒。但係10隻好忒，一隻正倒光轉去尋主耶穌，九隻無倒光轉。10隻，10隻得到上帝个神蹟。但係一隻有倒光轉去，感恩个主耶穌，感謝个主耶穌，該10隻毋記得，毋知係忒興也係無規矩也麼个。忒興啊，佢母親發癩哥好啦，毋記得這主分佢好，毋記得主分佢神蹟，無倒光轉。這𠊎愛講兄弟姊妹聽麼个呢？自家來尋主耶穌，毋係單淨愛得佢个神蹟。神蹟屬於一个記號，一个記號帶自家去一个目的。目的麼个呢？自家尋主耶穌，自家尋主耶穌个目的，意思自家得救，自家相信佢，自家个救主，自家个上帝，自家个天父，自家得救，自家生命得救，自家靈魂得救，這都係自家尋主个目的。你係講單淨尋佢神蹟，你得毋到目的。呀，你身體得到健康，tapi無得救。像這九隻癩哥，這聖經都無咒到佢了，但係佢還有一隻，有咒佢名，佢倒光轉感謝主耶穌。主耶穌講：「若个信心醫治你好，若个信心你得救，佢个罪，定主耶穌免費忒。佢个罪分主耶穌滅亡忒，主耶穌毋會看佢罪，佢得救。」今當晝，𠊎愛講兄弟姊妹聽，啊，這也有兜新个，有兜吂信主个，𠊎請帖來个有兜。𠊎愛講兄弟姊妹聽，自家尋這个上帝，在耶穌基督名，自家當然係需要佢个神蹟，自家不聽，自家認得个神蹟，佢个有醫治自家，做神蹟自家。𠊎愛講兄弟姊妹聽，毋好鬥該嘆，神蹟對上帝十分容易，啊，唯有主耶穌，啊，該有神蹟。阿門。啊，唯有主耶穌，啊，該个大大有神蹟。自家个鼻空透透氣都有神蹟了。阿門。故所以𠊎講，這个神蹟，自家發病，得到好，安到神蹟。神蹟意思人無本事做个，耶穌能做个，該安到神蹟。神蹟主嘛記號，仰般人還無記號？這下你愛去吾个屋，𠊎在gang nelayan，該兜gang脣啊有寫人gang nelayan，你看該記號，哦，阿平个屋在該肚，這條路。啊，tapi kan，你看到該牌gang nelayan个講，該吂去到吾屋。也這个意思，毋好單淨看到gang nelayan，毋好單淨得到記號，愛去到吾屋。自家來主耶穌，毋好單淨得神蹟，毋好單淨得到身體健康，毋好單淨得到病痛好啊。Tapi自家得千萬，愛得救，愛得到佢个拯救。佢死在十字架，為了自家得拯救，為了自家得救。因為人生幾十年講緊世間，靈魂永遠都毋曉死。佢來到世間為了救自家个靈魂。自家相信佢，還在世間裡歇，得到佢个恩典，得到佢个平安，無在世間裡歇，得到永久个生命。故所以毋係單淨得神蹟。毋好做麼得神蹟，得到神蹟無得救無用。世間幾十年，你得到身體健康，50、60歲、70歲，乜愛過世。但係自家會得最好个，得佢个千萬。哪儕相信耶穌，信心對耶穌做救主，自家得到千萬，得到永久个生命。自家做佢anak，日後無世間裡歇，能轉到天家，因為耶穌真理道路，無隻人能夠到天阿爸，係講無經過信任過耶穌。阿門。今當晝，𠊎兜儕同工，討上帝、討主耶穌个神蹟發生。因為𠊎兜世間裡歇到，恁多人有問題，恁多人需要主耶穌tolong，恁多人需要主耶穌幫助。約頓無本事，能夠主耶穌有本事。𠊎兜儕無本事，但係𠊎兜謙卑，𠊎兜做低个心來求主耶穌，做工分你兜儕，做神蹟分你兜儕。但係，𠊎講兄弟姊妹聽，毋好單淨得神蹟，愛得千萬，贊成，贊成分拍手分主。阿門。哈利路亞。自家愛得千萬。阿門。因為自家當得到身體健康，像你十日來過出到該斷啊，無倒轉尋主耶穌啊。今當晝，哪儕得到主耶穌个神蹟，毋好驚記得主耶穌，愛相信佢，愛做佢个anak，愛做佢个信徒，愛做佢个門徒，自家得到最好个恩典。阿門。佢毋係單淨分你身體健康，佢準備將天堂分你，天堂當準備將位所分自家。阿門。這自家會得到。世間裡自家得千萬世間，富翁百萬，但係自家个生命得到滅亡，等佢冷，受苦一生人，自家个靈魂受苦一生人。但係，透過耶穌个愛恩大，佢來到世間出世，死在十字架，佮自家交，明明自家會頂，佢佮自家交，換過佢頂，自家相信佢儕，自家毋使頂處罰，自家做麼撿這个得勝。阿門。Makanya這个聖經講自家知，毋好像該舊約來个樣人，打槍得到神蹟，自家愛得救。阿門。哈利路亞！仰般人自家正曉得到神蹟哩哈？𠊎講兄弟姊妹聽，自家愛相信，佮順服佢个話，一定你得神蹟。第一，愛相信佢个話，順服佢个話，你得神蹟，你得神蹟，你得神蹟。阿門。相信，順服，聽佢話，照佢个話去做，得神蹟。阿門。哈利路亞。第二來講，愛一強个希望，強个希望，希望對啥？希望主耶穌，全係希望主耶穌，毋係希望自家个強，毋係希望自家个錢財，毋係希望自家个聰明，希望耶穌上帝。全下个盼望，放手耶穌基督个係。但係呢，因為自家在看這聖經來講啊，這个路加福音17第14啊，佢講，去看，去分這个牧師看，暫時佢行个路个，佢个病好，佢來過好，係佢無一強个希望，一定佢無聽佢講，佢無去，係無呢？今當晝，兄弟姊妹，有發病个，有來到這，為著有希望。希望耶穌做神蹟分你，係無？正曉來到這，這个希望放增加強，增加強，增加強。阿門。哈利路亞！自家會做，該一隻來過，得了佢个恩典，得了佢个神蹟，自家一定愛倒轉主耶穌，愛求佢祝福自家个生命。哈利路亞！自家个希望放強愛。阿門。第三來講，自家仰般人一定得到上帝个神蹟，若个心放強來。心毋好弱，心弱个人恁猛灰心，心弱个人恁猛投降，讓menyerah，毋愛哦，毋敢哦，啊，毋愛去哦，恁難哦，毋好menyerah，毋好投降，心放強來，心放穩來，心中強，心穿石穿。心肝強，麼个事來到面前，自家能夠對付佢；麼个生事來到面前，心肝強，自家能夠對付。希望一定對主耶穌，心肝愛強，心中愛強。因為這个世間个歇到，毋係恁容易个世間。世間十分多問題，係若个心中毋強，心肝毋強，難對付，下下會得到煩惱過頭，天所貧道，變懵核。Makanya心中愛變強來，自家正能夠對付這个世間个各樣各樣个問題。阿門。哈利路亞！拍手分自家主耶穌。仰般𠊎愛講心肝愛變強來？馬可福音，Markus 4:48恁樣講到：當一時，該有人發來過了，撇隻了，撇隻人發來過了，尋主耶穌，踅主耶穌。該兜人聽佢仰踅，仰人無主耶穌一出門，恁多人叫大群人聽人，這來過踅个，差過𠊎，醫治𠊎，佢講，這意思𠊎講分自家乖乖聽呀。差過𠊎，醫治𠊎个病好，醫治𠊎个來過好。恁多人，佢个門徒，喂，莫吵人，莫吵人。但係佢再踅，哦，耶穌，上帝，大衛个子孫，醫治𠊎，為著麼个？佢兜儕larang佢毋好踅了吵人，佢再踅，再踅，麼个意思？恁多人講若病又好，哦，仰般禱告又好，去神堂又好，再求主，再踅主耶穌，佢有聽。因為世間裡底，多數乜自家个心弱，多數乜自家个心毋強，多數乜自家弱點。但係自家聽上帝个話，上帝个話變自家強，變自家全能，在耶穌基督个方面。阿門。莫聽有人講，啊，若病難醫，藥都講無本事，哦，無辦法，無變，莫聽。在耶穌个面前再求耶穌，再使佢，再求佢，再求到佢神蹟發生。阿們。佢能夠做分這細妹神蹟，佢个肚毛自己牽走。麼儕佢毋能夠醫治自家？每隻相信佢，每隻愛求佢，佢能夠做，因為無有講無可能，對耶穌基督，拍手分自家个耶穌。哈利路亞！當佢一死，佢講：「若心放強欸！」馬可第14:19，耶穌放點仔分佢洗點，喊佢來，洗佢，佮父母恁樣佢講。父母欸啊，你啊父母，頭先來講你个父母，放洗佢來，佢講麼个？心放強欸。今當晝，又佮講分兄弟姊妹聽，你發到病个，若心，若个身體有問題个，耶穌个話講，你兜儕得講兄弟姊妹聽，心中放強來。阿們。哈利路亞。放強來，無下佢講麼个，耶穌講麼个，去了，若个信心醫治你單儕。心強，信心強。阿們。哈利路亞。拍手分你个主耶穌。第四，信心放強欸。信心愛強，信心強能夠對付一切世間个問題。阿們。信心對啥？對耶穌基督。信心放強，能夠對付若个病痛；信心放強，能夠對付若家庭肚个問題；信心放強，能夠對付若个經濟，生理毋好，頭路毋好。信心放強，全係希望佢，佢能夠祝福，能夠開路。阿們。哈利路亞。講若隔壁知，上帝全能。阿們。哈利路亞。信心愛強，愛多聽上帝个話語。信心強從話語个來个，從自家聽上帝个話，信心增加強。Jadi自家親近聽上帝个話，你愛多多聽這世界社會个話，搣若信心弱，搣若信心驚，搣你無辦法。係你聽聖經上帝个話，搣自家強，搣自家強，搣自家能對付生死。Makanya信心愛強。你多聽這兜多入這社會个，搣自家弱，搣自家渴。哦，恩來儕發病，發到這麼病，得到這麼corona，恁凶，發到較病，無好，你聽到係發驚無自家？係無呢？但係你聽到聽上帝个話，在耶穌基督个方面，自家能夠擔一切个痛苦个話語講。啊，過了佢話語講，透過佢个鞭傷，自家个病好啊。係毋係自家信心強啊？係愛過多聽上帝个話嗎？啊，耶穌講个話講，在𠊎个手中，無有講無可能，或者自家交出自家問題，在上帝个手中，攏總有可能。係愛聽上帝个話嗎？Makanya講若隔壁聽，無懶尸來聖堂聽話。阿們。自家信心正會強，自家會對付自家个病，自家个病正會輸。耶穌基督講，將憑𠊎个名，這个病，透過耶穌个鞭傷，病無忒。這上帝个鞭傷醫治自家。哈利路亞！阿們！記得，信心強能夠帶自家去得神蹟。自家个心強、信心強、希望強，能夠帶自家去得神蹟。信心強、心中強、希望強，能夠帶自家去得上帝个恩典，得到得勝，得到得救，做上帝个anak。阿們！哈利路亞！Jadi記得，四樣今當晝來使得上帝个神蹟。第一，相信順服佢个話語，聽佢个話。第二，希望放強个在耶穌基督，希望放強个今當晝，你發到病个，若个希望放強个，全向主耶穌。今當晝你發到病个，若个心放強个，毋好投降，毋好灰心。也過了若个信心放強來。阿們！拍手分主耶穌，𠊎請這大哥大姑上來。自家來討上帝个神蹟，今晡暗，兄弟姊妹，佮𠊎共下信心，來求主耶穌做个神蹟。阿們！哈利路亞！啊，兄弟姊妹，發到病，希望放強个，全係希望主耶穌，信心放強个，若个心中放強个，相信這个話語能夠祝福自家。阿們！哈利路亞！ 哈利路亞，哈利路亞，哈利路亞，哈一切个光，都係送分主耶穌基督。 阿門，哈利路亞。 感謝你个恩典。 哈利路亞。 這个聚會都係到這位止，兄弟姊妹。但係你兜个信心無弱，你个希望對佢無弱。 阿門。 你个心中放強啊。 阿門。 佢愛看你，佢照顧你。 阿門。 主耶穌基督，兄弟姊妹，轉你來牽帶佢轉，祝福佢个路途轉來屋下平平安安。 阿門。 兄弟姊妹，大家企䟘來，自家兩手擎䟘來，接這个福。這个聚會到這位止，上帝个恩典，身體健康，身體無病，身體平安，充滿落這个心中。主耶穌死復活，佢因為佢惜自家，係儕相信佢儕得到永久个生命。聖靈有佮你兜儕同在，從這下到永久永久。阿門。送出這个福，享受這个福，阿門。做出這个福，分你得，在耶穌基督个名，自家感恩，自家禱告，現在講，阿門。 阿門。哈利路亞。 兄弟姊妹，坐落，坐落。因為這恁多年自家分班來